สวัสดีจ้า ช่องยายวันดีชาแนลนะคะ วันนี้ยายวันพามาบ้านครูบาอาจารย์นะคะ บอสโจและซอนุชก็พาน้องอุ๋งอิ๋งมาเคารพครูบาอาจารย์ก่อนที่จะเอาเข้าห้องอัดนะคะ แล้วก็ผูกสัญญาเป็นบุตรบุญธรรมบอสโจซอนุชเรียบร้อยแล้วนะคะ ยังไงก็ฝากน้องอุ๋งอิ๋งด้วยนะคะ แสงตะวันจ้าจริงๆ นะคะ แสงตะวันกำลังจะส่องแสงนะคะ กับอัลบั้มเพลงของตัวเองนะคะ ในเพลงหอบฝันมาหลังฮ้านนะคะ ว่าจะเป็นยังไง หลังจากที่หอบฝันมาหลังฮ้านแล้วก็จะไปหอบฝันมาหลังไมค์นะคะ กับอาจารย์เจนนี่และโปรดิวเซอร์ของเรานะคะ ยังไงก็ฝากไปเป็นกำลังใจให้น้องอุ๋งอิ๋งด้วยนะคะ ฟังครูบาอาจารย์อบรมสั่งสอนนะคะ ว่าเป็นยังไงนะคะ ฝากด้วยนะคะ ทางทีมงานลูกหลานได้มาเยี่ยมมายามนำ แล้วก็พาศิลปินลูกเต้าเหล่าหลานทั้งฝั่งพิชัยวรมันเนาะนะครับ มาเยี่ยมมายาม ก็คือน้องอุ๋งอิ๋งว่าซั่น อย่างปู่เพิ่นให้โอวาทเกี่ยวกับเรื่องสติปัญญา เกี่ยวกับการครองตัวเอง เฮ็ดจั่งใดจั่งค่อยสิเหมาะสมกับการที่เอฟซีหรือแฟนคลับของเฮาให้การต้อนรับเฮาโดยที่ยังบ่ทันได้ถึงเดือนก็ว่าได้ ถึงเดือนยัง ก็ 10 กว่ามื้อนี่อาจารย์ เออ นั่นล่ะ ยังบ่ทันได้ถึง แต่งานแรกออกคลิปมาก็ปึ้ง แล้วก็พาออกงาน ก็เซ็นสัญญาแล้วก็ออกงาน นั่นล่ะ แต่ว่าส่วนอาจารย์นี่ได้เบิ่งแล้วก็เฮาก็รู้สึกว่าภูมิใจนำ จักว่าแม่นเขาว่าอีหยังบุ แป๊บเดียวเนี่ยเขาบอกว่ามาอันดับอีหยัง เขาเจ้าลงยูทูบอีหยัง มาแรง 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 หนึ่งมาแรง เออ เฮาก็ว่า เอ้า มันคือสิดีแท้ คือมาแรง มันคือสิพ้อเพชรเม็ดใหม่แท้ ก็เลยว่าจั่งซี้ เออ ก็เลยว่า เอา มื้อนี้มาเยี่ยมมายามแล้ว ก็ได้รับโอวาทจากปู่แล้ว มื้อนี้อาจารย์สดชัยก็ดีใจนำที่ว่าศิลปินใหม่พร้อมที่จะมาเฮ็ดมาทำมาสร้าง แล้วก็บอสโจมาเจียระไนให้เป็นเพชรที่แวววาว คือจำไว้ว่า ความดังไม่คงที่ ความดีสิคงทน จิตใจของคนเฮานี่อย่าเปลี่ยนแปลง เริ่มคิดมาตั้งแต่ให้ฮู้จักว่าตั้งแต่ก้าวแรกเฮาเข้ามาอยู่เป็นจั่งใด คำเว้าคำจาของเฮาตอนแรกๆ นี่เป็นจั่งใด ก่อนที่เฮาจะเข้ามาอยู่นี่ เฮาเป็นจั่งใด มาจั่งใด ไปจั่งใด มื้อนั่นล่ะ มื้อที่เฮาจะสำนึกได้ว่า ถ้าเฮามีการเปลี่ยนแปลงจิตใจ ให้ย้อนมาคิดถึงว่ามื้อแรกเฮาสิเป็นจั่งใด ความดัง แต่ว่ามื้อนี้ก็ดีใจนำว่าผูกเขาเป็นลูกเป็นเต้าแล้วเนาะ ผูกเขาเป็นลูกเป็นเต้าเป็นทางการแล้ว ก็ดีใจให้ร่วมเฮ็ดร่วมทำร่วมสร้าง วงนี้ก็บ่แม่นวงของผู้ใด ถือว่า เอ้า พ่อสิให้ใช้เท่าใด พ่อสิเป็นแบบใด พ่ออย่าไปคิดกังขาเรื่องค่าโต คันยามดังแล้ว เริ่มต้นใหม่เท่าใดก็แล้ว แต่จากศูนย์มาบ่มีหยัง ตัวนี้ทราบข่าวว่ามาลัยออนไลน์ของเฮาหรือทิปด้านหน้าเวทีเฮานี่ก็เกือบแสนแล้ว ความภูมิใจ ผู้เป็นพ่อเป็นแม่แท้ๆ ของเฮาก็ดีใจ เพราะว่าถึงลูกสิเป็นเด็กบ้านนอกคอกนา ถึงลูกสิติดตมอยู่โคลนตมมาก็แล้วแต่ เพราะวาสนาของเจ้าเด้ เสียงแล้วก็วาสนามันมานำเจ้า คือเจ้าพร้อมทุกสิ่งทุกอย่าง อย่างอื่นบ่พร้อม บ่ต้องไปสนใจ คือตัวตนของเจ้านี่พร้อมหมดทุกอย่างกับเสียง เรื่องหน้าตาคู่มื้อนี่บ่แม่นขี้ริ้วขี้เหร่ แต่ว่าต่อไปเจ้าก็สิได้เป็นคนโดดเด่นอยู่ในวงการนี้ ครอบครอง เออ คันเพิ่นได้ให้ คันเพิ่นได้นั่นแท้เนี่ย ให้เจ้าคิดเอาไว้